សូមស្វាគមន៍មកកាន់ឆាណែលខ្ញុំបាទផ្នែកខ្មែរសាជាថ្មីម្ដងទៀតជាធម្មតាឆាណែលរបស់ខ្ញុំតែងតែលើកយកចំណេះដឹងផ្នែកខាងស្ពីវុឌ្ឍមកធ្វើការបង្ហាញជូនដល់ប្រិយមិត្តដែលស្រឡាញ់ចូលចិត្តនិងតាមដានចំពោះវិស័យយោធាដោយថ្ងៃនេះខ្ញុំសូមលើកយកនៅយន្តហោះទម្លាក់ក្របបែកយុទ្ធសាស្ត្រ នឹងលោកអ្នកទាំងអស់គ្នាក៏អាចចូលមកខមមិនបញ្ចេញមតិយោបល់ដោយពាក្យសម្ដីសមរម្យថ្លៃថ្នូរយន្ហោះទម្លាក់ក្របបែកវេធូស្ពីរីតនេះគឺសហរដ្ឋអាមេរិកផលិតតាំងពីសម័យសង្គ្រាមត្រជាក់មកម្លេះដែលវាត្រូវបានធ្វើការហោះហើរជាលើកដំបូងនៅថ្ងៃទី17ខែកក្កដាឆ្នាំ1917និងត្រូវបានចូលប្រឡូកក្នុងសង្គ្រាមជាច្រើនរាប់មិនអស់និងនៅក្នុងប្រវត្តិសាស្ត្រសង្គ្រាមរបស់វាគឺមិនដែលត្រូវបានគេបាញ់ទម្លាក់នោះឡើយ ដោយយន្តហោះនេះគឺវាមានទម្ងន់ទទេនោះគឺ7,500គីឡូក្រាមនិងនៅពេលវាផ្ទុក12វត្តរួចមានទម្ងន់ចាប់ពី15,200គីឡូក្រាមរហូតដល់15,004.6គីឡូក្រាមនិងមានបណ្ដោយប្រវែង22ម៉ែត្រដែលមានស្លាប្រវែង51.4ម៉ែត្រកម្ពស់5.13ម៉ែត្រដោយប្រើប្រាស់ម៉ាស៊ីនចំនួន4ដែលអាចហោះក្នុងល្បឿនដែលលឿនបំផុតនោះគឺ1,400គីឡូម៉ែត្រក្នុងរយៈពេល1ម៉ោង នឹងល្បឿនធម្មតា9រយគីឡូម៉ែត្រក្នុងមួយម៉ោងដោយយន្តហោះនេះអាចហោះបានចម្ងាយ15,500គីឡូម៉ែត្រនិងអាចហោះបានកម្ពស់15,500គីឡូម៉ែត្រវាមានកៅអីពីរសម្រាប់ពីលត់ពីរនាក់ដើម្បីផ្លាស់ប្តូរវេនគ្នាសម្រាប់ដោយយន្តហោះទម្លាក់ក្របបែកយុទ្ធសាស្ត្រ B2 Spirit នេះអាចបំពាក់សព្វាវុធមានដូចជា Missile AGM-129ACM ក្របបែកនុយក្លេអ៊ែរ B81ឬក៏ B81 ក្របបែកនាំផ្លូវ GAM-113, GAM-154C, ក្របបែក GBU-38, GBU-36 និង GBU-57 ជាដើមចំពោះការបំពាក់បច្ចេកវិទ្យារបស់ B2 Spirit នេះគឺវាមានភាពស្មុគស្មាញណាស់ប៉ុន្តែបើទោះជាយ៉ាងនេះក្តីខ្ញុំបាទនឹងព្យាយាមបកស្រាយទៅតាមអ្វីដែលខ្ញុំបាទបានស្រាវជ្រាវរកឃើញ ដោយយន្តហោះនេះបំពាក់រ៉ាដាប្រភេទ ANAPQ-186 ដែលអាចចាប់សញ្ញានិងតាមដានគោលដៅបានច្រើនកន្លែងប្រព័ន្ធទទួលសញ្ញាព្រមានពីមីស៊ីលដែលស្រត្រូវវាយប្រហារមករវាប្រព័ន្ធសម្រាប់ប្រឆាំងនិងសង្គ្រាមអេឡិចត្រូនិកប្រព័ន្ធកំណត់ទិសដៅនៃការបាញ់មីស៊ីលឬក៏ទម្លាក់ក្របបែកដែលមានផែនទីបង្ហាញគោលដៅបានយ៉ាងច្បាស់លាស់ធ្វើឲ្យបេធូនេះទម្លាក់ក្របបែកមិនដែលខុសគោលដៅនោះទេប្រព័ន្ធទម្លាក់ទំនងនិងផ្កាយរណ
rồi yun hoa châm băng bằng băng cài đang ở từ miền lạc nạ giang tích bằng bờ giang cứ yun hoa này bằng bẹt tận đòi bập quan cắt bằng thoi pi bập quan ra đà bỏ sợi tơ nâng bập quan xoay rọc xem xem cà liệp tham cốt bị say nâng riêng đầu tu khlu nửa bờ yun hoa này miền tây rồi lông riêng riệp sma mình miền sanam thanh tra nụ tế nâng xong tận đòi lo hạ thiệt bị say xem xem nâng bập quan châm nuôi dây tràn tiết đam bay cắt bằng thoi cầm đá nâng say đại trong này việc cứ chỉ là cái nào bị say đại thua ai bập quan ra đà bỏ sợi tơ bị bạ chập xây nhà bán hai con lại tục sập biệt vất co chẳng đài cứ từ lẽ bật chết không khớp nơ pe tầm lẽ cọp bay rồi cọp bay cọp mì xìl hai từ bật vinh chẳng chà para hà bầm phật nằm bay cùng oi ra đà ra bò sợi chập đà ra bò việc bàn yun ho tầm lẽ cọp bay bê thu ní ai ho ha cho ra hốt đòi bên chạm bay cho chót bàn dù bầm phật ra hốt đòi dạ pe sai sập buôn máu đối chỉ ca ho ha chạy chân bị ruột mì xì ra bò sa hà ruột âm rết từ căn Afghanistan cầm long bắt bắt cá and shooting freedom cá bị chém bị bắn mũi còi cái này phê ra cam bầm bồn cây nhà nơi Sahara Amrit. Bọn tai ai sạc là này dây thà yon hoa này cứ ai hoa hà đòi bên chạm bạch cho chót ban trầm tai sam sập bầm mũi mòn bên nào nâng nơi khnông bắt bắt sạc sừng kềm bắt bê thu spirit đi cứ bên đại tây ban kí ban thẹn sờ lói hai bên trầm tai bắt bắn cá pia đại nga siri s bay rơi cứ bên ai thua say bê pi ní ban lói trong này dây này cứ trầm tai s bay rơi tai bên nào xem rap s bốn rơi rồi có s pram rơi vinh cứ khmi đàn át đăng nụ tề hai co chia xâm nụ bị bạ trở lại phong đài cứ dương tầng ọc nè trở tài ở rung chạm mờ